জ্ঞানাঞ্জনশলাকয়া চক্ষুরুন্মীলিতং যেন তস্মৈ শ্রীগুরবে নমঃ। অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরম্। তৎপদং দর্শিতং যেন তস্মৈ শ্রীগুরবে নমঃ। গুরুর্ব্রহ্মা গুরুর্বিষ্ণুঃ গুরুর্দেবো মহেশ্বরঃ। গুরুঃ সাক্ষাৎ পরং ব্রহ্ম তস্মৈ শ্রীগুরবে নমঃ। হে কৃষ্ণ করুণাসিন্ধু দীনবন্ধু জগৎপতে। গোপেশ গোপিকাকান্ত রাধাকান্ত নমোऽস্তু তে। তপ্তকাঞ্চনগৌরাঙ্গী রাধে বৃন্দাবনেশ্বরী। বৃষভানুসুতে দেবী প্রণমামি হরিপ্রিয়ে। মূকং করোতি বাচালং পঙ্গুং লঙ্ঘয়তে গিরিম্। যৎকৃপা তমহং বন্দে পরমানন্দমাধবম্। শ্রীকৃষ্ণ হৃদয়ং গীতা সংসারমলনাশিনী। জ্ঞান ভক্তি মুক্তিদাত্রী গীতা দেবী নমোऽস্তু তে। নমস্কার, মি খুশি সিনহা। প্রথমে হাবি গিরকর হমাদিয়া মোর পাঠ এহান মি শুরু করুরি। যদি ভুল ত্রুটি অর, তুমি হাবিগি মোরে ক্ষমা দৃষ্টিতে দেখিও। নমস্কার। হরি ওম তৎসৎ, হরি ওম তৎসৎ, হরি ওম তৎসৎ। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। ওম নমো ভগবতে বাসুদেবায়। শ্রীমদ্ভগবদ্গীতা অথ দশম অধ্যায় বিভূতি যোগ, 31 নং শ্লোক। পবনঃ পবতমস্মি রামঃ শাস্ত্রবিদামহম্। যক্ষাণামকরশ্চাস্মি স্রোতসামস্মি জাহ্নবী। এরে শ্লোক এহানাত ভগবান শ্রীকৃষ্ণই মাতেরতা, পবিত্রতা সম্পাদক বারো বেগগামীগণের মধ্যে মি পবন, শাস্ত্রধারীগণের মধ্যে রাম, মৎস্য জাতির মধ্যে মি মকর, বারো নদীসমূহের মধ্যে মি ভাগীরথী অর্থাৎ গঙ্গা। সর্গাণামাদিরন্তশ্চ মধ্যং চৈবাহমর্জুন। অধ্যাত্মবিদ্যা বিদ্যানাং তৎ প্রবক্তাহমহম্। ভগবান শ্রীকৃষ্ণই অর্জুনরে মাতের, হে অর্জুন, এরে সৃষ্ট বস্তুসমূহের আকাশাদি আদিগো মি। মধ্য বারো অন্ত উগো মি। বিদ্যাসমূহের মধ্যে মি আধ্যাত্মবিদ্যা বারো ভাগীগণের মধ্যে মি বাঘ। এরে কথা এতা অর্জুনরে মাতেরতা শ্রীকৃষ্ণই। অক্ষরাণামক্ষরোऽস্মি দ্বন্দ্বাত্মাসিকস্য চ। অহমেবাক্ষরঃ কালো ধাত্র্যহং বিশ্বতো মুখঃ। অক্ষর বর্ণসমূহের মধ্যে মি আকার উকার, সমাস কল্যার মধ্যে দ্বন্দ্ব, সমাস বারো অক্ষর কাল উগো মি, কর্মফলগণের মধ্যে বিশ্বতোমুখ ধাতাগো মি। মৃত্যুঃ সর্বহরশ্চ অহম্ উদ্ভবশ্চ ভবিষ্যতাম্। কীর্তিশ্রীর্বাকশ্চ নারীণাং স্মৃতি মেধা ধৃতিঃ ক্ষমা। হাবি সংহারক মৃত্যু, বারো ভাবি কল্পের প্রাণীর উৎপত্তির কারণগো মি। ইমা ইন্দলের মাঝে কীর্তি, শ্রী, বাক, স্মৃতি, মেধা, ধৃতি বারো ক্ষমা উগো মি। বৃহৎসাম তথা সাম্নাং গায়ত্রী ছন্দসামহম্। মাসানামর্গশীর্ষোহম্ ঋতূনাং কুসুমাকরঃ। সামসমূহের মধ্যে মি বৃহৎসাম, ছন্দ বিশিষ্ট মন্ত্রসমূহের মধ্যে মি গায়ত্রী। মাসসমূহের মধ্যে মি মার্গশীর্ষ, বারো ঋতুর মাঝে মি বসন্ত। গায়ত্রীহান কোনো মন্ত্রহান নাগই। উহান পাঠ করলে আমি মুক্তি পেইতাঙাই উহানও নাগই। এহান অসে তার সমর্পণ, আত্মছন্দহান। ধূতং ছলয়াতমস্মি তেজস্তেজস্বিনামহম্। জয়োঽস্মি ব্যবসায়োঽস্মি সত্ত্বঃ সত্ত্ববতামহম্। তেজস পুরুষগণের তেজ মি। বিজয় উতার মধ্যে মি জয়। ব্যবসায়ী উতার উদ্যম, সাত্ত্বিক উতার সত্ত্ব মি। বৃষ্ণীনাং বাসুদেবোঽস্মি পাণ্ডবানাং ধনঞ্জয়ঃ। মুনীনামপ্যহং ব্যাসঃ কবীনাং উশনাঃ কবিঃ। মি বৃষ বংশর বাসুদেব শ্রীকৃষ্ণ, পাণ্ডবের মাঝে ধনঞ্জয়, মুনির মাঝে মি বেদব্যাস, বারো কবি জ্ঞানী গুণী উতার মধ্যে মি শুক্রাচার্য। দণ্ডসময়তামস্মি নীতিরস্মি চিকিৎসতাম্। মৌনং চৈবাস্মি গুহ্যানাং জ্ঞানং জ্ঞানবতামহম্। দমনকারী উতার দমন শক্তি উহান মি। চিকিৎসকগণের নীতিও মি। গোপনীয় ভাব হাবিতার মাঝে মি মৌন। জ্ঞানী উতার পূর্ণ জ্ঞানহানও মি। যচ্চাপি সর্বভূতানাং বীজং তদহমর্জুন। ন তদস্মি বিনা যৎস্যান্ ময়া ভূতং চরাচরম্। অর্জুন, এরে হাবি ভূতের উৎপত্তির কারণ উহানও মি। এমন কোনো বস্তু নেই যেহান মি ছাড়া অইতই, মি সর্বত্র ব্যাপ্ত। নান্তোস্মি মম দেবানাং বিভূতীনাং পরন্তপ। এষ তোদ্দেশতঃ প্রোক্তো বিভূতের্বিশ্বতরো ময়া। পরন্তপ অর্জুন, মোর অলৌকিক বিভূতির কোনো সীমা বা অন্ত নেই। মি সংক্ষেপে তোরাং এহান বর্ণনা করুরি। যদ্ যদ্ বিভূতিমৎসত্ত্বং শ্রীমদূর্জিতমেব বা। তদেবাবগচ্ছ ত্বং মম তেজঃ সম্ভবম্। যেহান যেহান ঐশ্বর্যযুক্ত, কান্তিযুক্ত, বারো শক্তিযুক্ত, উতার হাবির শক্তির অংশগৌ মি। অথ বাহুনৈতেন কিং জ্ঞাতেন তবার্জুন। বেষ্টব্যোঽহং ইদং কৃৎস্নং একাংশেন স্থিতো জগৎ। অথবা, হে অর্জুন, তোমার এই সকল পৃথক পৃথক বিষয় জানবার প্রয়োজন কি? আমিও এক অংশ দ্বারা এই সমুদয় জগৎ ধারণ করিয়া অবস্থিত আছি। ইতি শ্রীমদ্ভগবদ্গীতাসু উপনিষৎসু ব্রহ্মবিদ্যাযোগশাস্ত্রে শ্রীকৃষ্ণ অর্জুন সংবাদে বিভূতিযোগ নামক দশম অধ্যায় সমাপ্ত। গঙ্গা গীতা চ সাবিত্রী সীতা সতী পতিব্রতা। ব্রহ্মাবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী। অর্ধমাত্রা চিদানন্দা ভবঘ্নী ভ্রান্তিনাশিনী। বেদত্রয়ী পরমানন্দ তত্ত্ব অর্থ জ্ঞান মঞ্জুরী। অষ্টমাত্রাহীনং চ যদ্ ভবেৎ পূর্ণং ভবতু তৎসর্বং ত্বৎপ্রসাদঃ সুরেশ্বর।